హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శోభా హెల్తీ ఫుడ్స్ అండి. ఈరోజు మీకు జింజర్ గార్లిక్ సూప్ ఎలా ప్రిపేర్ చేసుకుంటారో చూపిస్తానండి. ఫ్రెండ్స్ చూస్తున్నారు కదా, చాలా సూపర్గా టేస్టీగా ఉంటుందండి. ఈ సూప్ తీసుకోవడం వలన మనకు గొంతు నొప్పి, అలాగే కోల్డ్ కాఫ్ అయినప్పుడు కూడా ఈ సూప్ తీసుకోవచ్చు. అలాగే మనకు ప్రజెంట్ కోవిడ్ సిచ్యువేషన్లో కూడా గొంతు నొప్పి, కాఫ్, జలుబు ఉన్నా కానీ ఈ సూప్ అనేది తీసుకుంటే హెల్త్కి చాలా మంచిది. మనకు అలాగే వైరస్ బారిన పడకుండా కాపాడుతుందండి. ఈ సూప్ ప్రతి ఒక్కరు తీసుకోవచ్చు అండి. ఏ ఏజ్ గ్రూప్ వాళ్ళన్నా సూప్ అనేది తీసుకోవచ్చు. అలాగే వర్షాకాలంలో మనకు కోల్డ్ కాఫ్ వచ్చినప్పుడు కూడా ఇలాంటి సూప్ తీసుకోవచ్చండి. సూప్ చాలా సూపర్గా టేస్టీగా ఉంటుంది. మనం ఇంట్లో ఉన్న ఇంగ్రీడియంట్స్తోనే సూప్ అనేది ప్రిపేర్ చేసుకోవచ్చండి. ఓకేనా? అలాగే ఫస్ట్ టైం చూసేవాళ్ళండి నా ఛానల్ ప్లీజ్ అండి సబ్స్క్రైబ్ చేసేసుకోండి. నేను పెట్టే వీడియోస్ అన్నీ మీకు నోటిఫికేషన్లో వస్తాయి. ఓకేనా ఫ్రెండ్స్? ఇప్పుడు జింజర్ గార్లిక్ సూప్ ఎలా ప్రిపేర్ చేసుకుంటారు అనేది మీకు చూపిస్తాను. నా వీడియో అనేది స్కిప్ చేయకుండా చూడండి. సూప్ ప్రిపేర్ చేయడానికి కావాల్సిన ఇంగ్రీడియంట్స్ అండి: కొత్తిమీర సన్నగా తరుక్కున్నది, అల్లం వెల్లుల్లి పేస్ట్, అల్లం ముక్కలు చిన్నవి, క్యారెట్ ముక్కలు చిన్నగా సన్నగా తరుక్కున్నది, మిరియాలు అండి కచ్చపచ్చ దంచుకున్నది, కార్న్ఫ్లోర్ 2 టేబుల్ స్పూన్ తీసుకున్నాను. ఇప్పుడు ఒక ప్యాన్ పెట్టేసేసుకుని అందులో 1 టేబుల్ స్పూన్ ఆయిల్ కానీ నెయ్యి కానీ వేసేసుకోవాలి. ఇప్పుడు ఇందులో అల్లం వెల్లుల్లి పేస్ట్ వేసేసుకోవాలండి. మీరు పేస్ట్ అయినా వేసుకోవచ్చు, లేకుంటే చిన్న చిన్నగా తరుక్కొని కూడా వేసేసుకోవచ్చు అండి. అలాగే సన్నగా తరుక్కున్న క్యారెట్ ముక్కలు వేసేసుకున్నాను. అల్లం ముక్కలు కూడా వేసుకున్నానండి. కొన్ని సన్నగా తరుక్కున్నాయి. మనకు సూప్ తాగేటప్పుడు చాలా మంచిగా టేస్టీగా తినేటప్పుడు ఇట్లా మంచిగా ఉంటుందని సన్నగా తరుక్కున్న అల్లం ముక్కలు కూడా వేసుకున్నాను. ఇలా మంచిగా ఫ్రై చేసేసుకోవాలండి. ఇప్పుడు ఇందులో బ్లాక్ పెప్పర్ వేసేసుకోవాలి, పచ్చపచ్చ దంచుకున్నది. ఇలా మంచిగా ఫ్రై చేసేసుకోవాలండి. ఫ్రై చేసుకున్న తర్వాత వాటర్ వేసేసుకోవాలి. నేను ఇక్కడ 400 ml తీసుకున్నాను. మీరు ఎంత సూప్ చేసుకోవాలనుకుంటే అంత వాటర్ తీసుకోవచ్చండి. ఇలా బాగా కలుపుకోవాలి. ఇప్పుడు రుచికి సరిపడిన సాల్ట్ వేసేసుకోవాలి. ఇప్పుడు కార్న్ఫ్లోర్ ఉంది కదండి, ఇందులో కొద్దిగా వాటర్ వేసేసుకొని ఉండలు లేకుండా కలుపుకుందాము. మనకు ఏంటంటే అక్కడ ప్రిపేర్ చేసే సూప్ ఉడికే వరకు ఇక్కడ ఇది రెడీ చేసేసుకుందాము. చూడండి, ఇలా చేసేసుకోవాలి ఈ కన్సిస్టెంట్లో. ఇప్పుడు ఇక్కడ చూడండి బాగా ఉడుకుతున్నాయి. మనకు క్యారెట్ ముక్కలు కూడా ఉడికిపోవాలి. చూడండి ఫ్రెండ్స్, ఇందులో నేను క్యారెట్ అనేది కొద్దిగా ఎక్కువ వేసుకున్నా, ఎందుకంటే హెల్త్ వైజ్ కూడా క్యారెట్ అనేది హెల్త్కు చాలా మంచిది కాబట్టి, కలర్ఫుల్గా కూడా ఉంటుంది, హెల్త్ కూడా చాలా మంచిది కాబట్టి క్యారెట్ ముక్కలు కొన్ని ఎక్కువ తీసుకున్నానండి, సన్నగా తరుక్కున్నాయి. మనకి ఇందులో అల్లం ముక్కలు కూడా మంచిగా ఉడుకుతుంటాయి. చూడండి, ఇప్పుడు మనము కలుపుకున్నది కార్న్ఫ్లోర్ వేసేసుకోవాలండి. చూడండి, ఇలా బాగా కలుపుకోవాలి. స్టవ్ అనేది మీడియం ఫ్లేమ్లో పెట్టుకోవాలి. మనకు 5 minutes వరకు బాగా ఉడికించుకోవాలండి. చూడండి, బ్లాక్గా కనిపిస్తున్నాయి కదండి, అక్కడ మిరియాలండి కొద్దిగా కచ్చపచ్చ దంచుకున్నాను. అలా వేసుకుంటే మనకు సూప్ తాగేటప్పుడు కొద్దిగా తినొచ్చు, మంచిగా టేస్టీగా ఉంటుందని నేను అలా వేసానండి. మనకు సూప్ అనేది రెడీగా అయిపోయింది. ఇప్పుడు కొత్తిమీర వేసుకున్నానండి, సన్నగా తరుక్కున్నది. 1 minute ఇట్లా ఉడికించుకొని స్టవ్ ఆఫ్ చేసేసుకోవాలి. చూడండి ఫ్రెండ్స్, సూప్ రెడీగా అయిపోయిందండి. చాలా సూపర్గా టేస్టీగా ఉంటుంది. మనకు కాఫ్ కానీ జలుబు కానీ ఉన్నప్పుడు ఇలాంటి సూప్ ప్రిపేర్ చేసుకొని తీసుకోవచ్చండి. గొంతు నొప్పి ఉన్నా కూడా తీసుకోవచ్చు. అలాగే ప్రజెంట్ సిచ్యువేషన్లో, కోవిడ్ సిచ్యువేషన్లో మనకు ఇలాంటి సూప్ చేసుకొని తాగితే కూడా హెల్త్కి మంచిదండి. ఎవరికైనా గొంతు నొప్పి ఉన్నప్పుడు ఇలాంటి సూప్ చేసుకొని తాగొచ్చు. అలాగే వర్షాకాలంలో మనకు కాఫ్ కానీ కోల్డ్ కానీ వచ్చినప్పుడు ఇలా సూప్ ప్రిపేర్ చేసుకోవచ్చండి. అల్లం వెల్లుల్లి కూడా హెల్త్కి అనేది చాలా మంచిదండి. మనకు ఏ
వైరస్ బారిన పడకుండా కాపాడుతుంది. అల్లం వెల్లుల్లి మనకు కీళ్ళ నొప్పులకు అలాంటి వాళ్ళకు కూడా అల్లం వెల్లుల్లి తీసుకోవడం వలన చాలా మంచిది. అలాగే రక్త ప్రసరణ కూడా మంచిగా జరుగుతుంది. ఇలా సూప్ ప్రిపేర్ చేసుకొని తీసుకోవడం వలన మనకు డైజెస్టివ్ సిస్టమ్ కూడా మంచిగా పనిచేస్తుందండి. ఈ సూపు ఎన్నో లాభాలు ఉన్నాయి, ప్రతి ఒక్కరే తీసుకోవచ్చండి. ఏ ఏజ్ గ్రూప్ వాళ్ళన్నా కానీ తీసుకోవచ్చు ఇలాంటి సూప్. అలాగే షుగర్ పేషెంట్స్, బీపీ పేషెంట్స్ కూడా ఇలా సూప్ తీసుకోవచ్చండి, హెల్త్కి చాలా మంచిది. ఓకే ఫ్రెండ్స్, మీరు కూడా ట్రై చేయండి. ట్రై చేసి మీకు ఎలా వచ్చింది చెప్పండి, ఓకేనా? ఈ వీడియో కానీ నచ్చితే మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి షేర్ చేయండి. ప్లీజ్ అండి సబ్స్క్రైబ్ చేయండి, సపోర్ట్ చేయండి. నేను ఇంకా కొత్త కొత్త రెసిపీస్ పెడుతుంటాను. నా వీడియో చూసినందుకు థ్యాంక్ యూ అండి.